అనిపిస్తే మంచిగా ఉండరా మామ. ఏంద్రా గుస గుస మాట్లాడతావు? నాకు కళ్ళు కనిపిస్తే మంచిగా ఉండురా. బిస్కెట్ కావాలన్నారా? పైసలు ఇస్తా. అదే నీకు చెవిటోడా కళ్ళు కనిపిస్తే మంచిగా ఉండురా అంటానా. నా దగ్గరికి వచ్చి ఎవరు ఫస్ట్ ఐ లవ్ యూ చెప్తారో వాళ్ళని లవ్ చేస్తారండి. ఆ పోరి తిట్టుపోతాను. వీళ్ళిద్దరు ఏం చేస్తారు? ఆ పోరి తీసాక భూమి కొట్టేదావారా? అది పోరి లవ్ గివ్ అంట నేను కూడా పోతా. ఆ పోరి తిట్టిపోయింది. ఆ పోరి సంగతే చూస్తే ఇప్పుడు ఏడున్నది ఆ పోరి. అప్పుడు ఏంటి అన్నావు? నేను ఎవరు నన్ను ఫస్ట్ లవ్ చేస్తున్నారో వాళ్ళనే రమ్మన్నా. నేనేమన్నా రమ్మన్నారా? చెవిటి కూడా అబ్బాయి ఇదేమో తిడతాను. దీని పనే చెప్తా. నన్నమ్మ కొట్టినావు బాడుగా. అబ్బా ఇంకేమో అంటే తిరిగి దెబ్బతా ఎందులో కొట్టినావు బాడుగా. No, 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 no.